부탁드립니다. もう一度大きな拍手をお願いします。 예, 성경 말씀 요한복음 8장 읽겠습니다. 聖書の御言葉、ヨハネの福音書8章を読みます。 요한복음 8장을 펴주십시오. ヨハネの福音書の8章です。 요한복음 8장 1절부터 읽겠습니다. ヨハネの福音書の8章の1節から読みます。 예수는 감람산으로 가시다. イエスはオリーブ山に行かれた。 아침에 다시 성전으로 들어오시니 백성이 다 나오는지라 앉으사 제일을 가르치시더니 そして朝早くイエスはもう一度宮に入られた。民衆は皆身元に寄ってきた。イエスは座って彼らに教え始められた。 서기관들과 바리새인들이 간음 중에 잡힌 여자를 끌고 와서 가운데 세우고 すると律法学者とパリサイ人が会員の場で捕らえられた一人の女を連れてきて真ん中に置いてから、 예수께 말하되 선생이여 이 여자가 가늠하다 현장에서 잡혔나이다. イエスに言った。先生、この女は会員の現場で捕まえられたのです。 모세는 율법에 이러한 여자를 돌로 치라 명하였거니와 선생은 어떻게 말하겠나이까. モーセは律法の中でこういう女を石打ちにするように命じています。ところであなたは何と言われますか。 저희가 이렇게 말하면 고소할 조건을 얻고자 예수를 시험함이라. 예수께서 몸을 굽히사 손가락으로 땅에 쓰시니 彼らはイエスを試してこう言ったのである。それはイエスを告発する理由を得るためであった。しかしイエスは身をかがめて指で地面に書いておられた。 저희가 묻기를 맞이 아니하는지라. 이에 일어나 가라사대 너희 중에 죄 없는 자가 먼저 돌로 치라 하시고 けれども彼らが問い続けてやめなかったので、イエスは身をこうして言われた。あなた方のうちで罪のない者が最初に彼女に石を投げなさい。 다시 몸을 굽히사 손가락으로 땅에 쓰시니 そしてイエスはもう一度身をかがめて地面に書かれた。 저희가 이 말씀을 듣고 양심의 가책을 받아 어른으로 시작하여 젊은이까지 하나씩 나가고 오직 예수와 그 가운데 섰는 여자만 남았더라. 彼らはそれを聞くと年長者たちから始めて一人一人出て行き、イエスが一人残された。 예수께서 일어나사 여자 외에 아무도 없는 것을 보시고 이르시되 여자의 너를 고소하던 그들이 어디 있느냐. 너를 정죄한 자가 없느냐. イエスは身をこうしてその女に言われた。婦人よ、あの人たちは今どこにいますか。あなたを罪に定めるものはなかったのですか。 대답하되 죄 없나이다. 예수께서 가라사대 나도 너를 정죄하지 아니하노니 가서 다시는 죄를 범치 말라 하시니라. 彼女は言った。誰もいません。そこでイエスは言われた。私もあなたを罪に定めない。生きなさい。今からは決して罪を犯してはなりません。 우리가 잘 아는 요한복음 8장 말씀입니다. 私たちがよく知っているヨハネの福音書8章の御言葉です。 요한복음 말씀을 이렇게 곰곰이 생각하는데 막 너무너무 은혜가 됐습니다. ヨハネの福音書の御言葉を考えるんですけれども、とても恵みにあふれました。 여러분 여기에 보면은 이제 간음 중에 잡힌 여자가 나옵니다. ここを見てみると、会員の場で囚われた女性が出てきます。 이 간음 중에 잡힌 여자는 죄를 짓다가 걸렸습니다. この会員の場で囚われた女性は罪を起こす中で捕まりました。 そうですね. 우리 어제 그제 우리 에어컨을 다 청소를 했는데 昨日おとといこのエアコンを全部掃除したんですけれど、 청소를 하고 안 틀어봐가지고 지금 掃除をした後につけてみなかったせいか、 문 좀 잠깐 열어주십시오. 少し窓を開けて 문 く 좀 ださい。 잠깐 열어주십시오. 少し窓を開けてください。 감사합니다. ありがとうございます。 먼지 세례도 받아봐야 돼요. この埃の洗礼も受けてみないとダメですね。 그래서 이 간음 중에 잡힌 여자는 이제 죄를 지은 사람을 말하죠. この会員の場で囚われた女性は罪を犯した人を話しています。 그래서 이 여자는 이 세상 모든 사람, 즉 죄를 지은 우리를 대표하는 것입니다. ですからこの女性はこの世のすべての罪を犯した私たちを代表しているんです。 여러분, 사람들은 자기가 죄 지었을 때 다른 사람은 아무도 모르겠다고 할지 몰라도 人々は自分が罪を犯した時に誰もわからないと考えるかわかりませんが、 하나님은 아시죠. 神様はご存知ですよね。 그렇죠? そうですね。 그래서 우리 인간은 늘 하나님 앞에 현장에서 걸리는 사람들입니다. ですから私たちはいつも神様の前では現場で囚われたようなものなんです。 사람들은 자기가 지은 죄를
다른 사람은 모를 거야. 그럴지 몰라도 人々は自分が犯した罪を他の人は知らないだろうと考えるかわかりません 아, が、 하나님께서는 늘 우리의 죄 짓는 것을 이렇게 보고 있습니다. 神様は常に私たちが罪を犯すことを見ていらっしゃいます。 그러니까 이 현장에서 잡힌 이 여자는 ですからこの現場で囚われたこの女 이 性は、 죄를 지은 이 여자는 罪を犯したこの女性は、 바로 우리 사람을 가리키고 있습니다. 人をこう指しているんです。 아멘. 예, 이 사람 우리 모두를 대표하는 것이죠. 人を私たち皆を代表しているんですね。 그리고 또 누가 나오냐면 また誰が出てくるかというと、 이제 이 여자를 이제 끌고 오는 서기관과 바리새인 유대인들이 この 나옵니다. 女性たちを引っ張ってくる立法学者パリサイ人たちが出てきます。 근데 이제 이 여자를 끌고 오는 이 사람들은 지금 뭐라고 주장을 하냐면 この女性を引っ張ってくるこの立法学者たちは何と話しているかというと、 아, 이 여자가 나쁜 죄를 졌는데 この女性が悪い罪を犯したけれども、 이 여자를 돌로 쳐서 죽여야 되지 않느냐. この女性を石で撃って殺さなければいけなくありませんか。 이제 그렇게 주장하는 사람들. そのように主張する人たちがいるんです。 다시 말해서 이 서기관 바리새인들은 이제 정죄하는 사람들입니다. 言い換えると立法学者パリサイ人たちは罪に定める者たちです。 아멘. 아, 너는 죄가 있어. あなたは罪があるよ。 넌 나쁜 あ 사람이야. なたは悪い人だ。 너는 벌을 받아야 돼. あなたは罰を受けなければいけない。 이제 이렇게 이제 정죄하는 사람이 そのよう 있죠. に罪に定める人がいます。 그리고 이제 예수님은 어떤 말씀을 ま 하셨냐면 たイエス様はどういうことをおっしゃったかというと、 아, 분명히 이 여자가 이 죄를 현장에서 지다가 この 걸렸는데 女性は確かにこの現場でこの罪を犯していて捕まったけれども、 예수님은 나도 너를 정죄하지 않는다 그랬어요. イエス様は私もあなたを罪に定めないとおっしゃいました。 그러니까 죄를 지은 이 여자를 가운데 두고 ですから罪を犯したこの女性を真ん中に置いて、 한쪽의 사람들은 이제 정죄를 하고 一方の人たちは罪に定めて、 예수님은 정죄하지 않는다고 하시고 イエス様は罪に定めないとおっしゃって、 자 이제 이런 이야기들이 このような 이렇게 話が 요한복음 8장에 기록이 되어 ヨハ 있습니다. ネの福音書8章にこう記録されています。 그런데 이제 여기서 이제 우리가 주의해야 될 것은요. ここで私たちが注意をすべきことは、 예수님은 정죄하지 않는다고 말씀하셨고 イエス様は罪に定めないとおっしゃいましたし、 아, 많은 사람들은 이 여자를 정죄했습니다. 多くの人々はこの女性をこの罪に定めました。 아, 이 여자는 진짜 나쁜 こ 여자야. の女性は本当に悪い人だ。 자기가 지은 죄에 대한 벌을 받아야 돼. この自分が犯した罪に対する罰を受けなければいけない。 아, 심판을 받아야 돼. この裁きを受けなければいけない。 자, 그러니까 정죄하는 사람과 罪に定めるものと 정죄하지 않는 예수님. 罪に定めないイエス様。 여기서 이제 주의할 것은 이제 정죄하는 인간들의 마음은 예수님의 마음이 아니었다라는 사실이에요. ここで注意すべきことは、罪に定める人々の心というのはイエス様の心ではなかったということです。 여러분 그렇죠? 皆さんそうですね。 그렇죠? そうですね。 자, 이게 매우 중요한 겁니다. これがとても重要なことです。 근데 여러분 사람들이 모르는 게 있는데요. しかし人々が知らないことがあるんですけれど、 사람들은 다 자기 속에서 일어나는 생각이 자기 거라고 생각을 하지만 人々は自分の中から起こるこの考えが全て自分のものだと考えますが、 예, 물론 자기 것도 있어요. もちろん自分のものもあります。 그런데 아주 많은 부분이 자기 것이 아닌 것도 있어요. しかしとても多くの部分が自分のものではないものもあるんです。 그러니까 이제 사람들은 자기 속에서 일어나는 이 생각이 자기 것인지 아닌지 이거를 구분을 잘 못해요. ですから人々は自分の中から起こるものがこれが自分のものかどうなのかよく区別ができないんです。 아, 그런 사람 많아요. そういう人が多いんです。 여러분 이제 얼마 전에 この前、 한 5년쯤 こ 됐을까요? の5年ぐらい経ったでしょうか。 이 간호과학경에서 この神奈川県で 유치원을 가려고 이렇게 아이들이 이렇게 버스를 기다리고 있었어요. 幼稚園に行こうと思って子供たちがバスを待っていました。 그 어떤 남자가 나타나가지고 ある男性が現れて、 운전사도 칼로 해하고 아이들도 막 칼로 이런 그런 사건이 있었죠. この運転手も子供たちもそのなんかナイフで、この傷つけることがありましたね。 그죠? そうですね。
그래 자기도 거기서 목숨을 끊고 죽었어요. それでそこで自分も命を絶って死にました。 그러니까 문제는 뭐냐면 問題は何かというと、 막 저기를 저 사람을 막 죽이고 싶다는 막 그런 생각이 あ 들었어요. の人を殺したいというその思いが上がってきました。 근데 그거는 그 사람의 생각이 아니었다라는 しかしそ 거예요. れはその人の考えではなかったということです。 그 사람의 생각이 아니었는데 その人の考えではなかったんですけれど、 문제는 여러분 본인은 그게 자기 것인지 아닌지 그걸 구분하지 못했다라는 거예요. 問題は本人はそれが自分のものかどうかをこの区別できなかったということです。 여러분 막 빠친코에서 어려움을 겪는 사람들이 パチンコでその苦しみを受ける人が 야 정말 많아요. たくさんいるんです。 저도 이제 요코하마에 며칠 전에 갔다 왔는데 私たちが横浜に先日行ってきたんですけれど、 고속도로에 차가 막혔어요. 高速道路でその車が混んでいました。 그래 이제 그 고속도로 밖 쪽으로 이렇게 보는데 高速道路の外の方をこう見るんですけれど、 빠친코 건물이 얼마나 큰지 パチンコの建物がどんなに大きいことか、 야 우리 예배당하면 너무 좋겠다. 私たちの礼拝堂にしたら本当にいいな。 우리는 지금 예배당 이사하려고 하는데 저래 큰 데로 이사해야 되는데 私たちが今礼拝堂引っ越ししようと思っているけれど、あんなように大きいところに引っ越ししないといけないのに、 그만 빠친코 무지무지하게 컸어요. とてもこの大きかったんですね、パチンコ屋さんが。 그래 빠친코 매장이 1층이더라고 1층. パチンコの場所がこの1階だったんですけれど、 아니 왜 매장이 1층이에요? 2층 3층이 더 좋지 않나요? どうしてこの1階にそれをするんでしょうか。2階3階がもっと良くないですか。 걸어서 그냥 편하게 들어올 수 있도록 1층에다 주로 한대요. でも主にこの歩いてそのすぐ来れるように1階によく設置をするんだそう 이렇게 です。 높은 데도 하는 데도 も 있겠지만 ちろん高いところに準備するところもあるはずですが、 그래 같이 가신 분이 それで一緒に行った方が 과거에 빠친코를 좀 많이 출석을 했대요. 以前このパチンコ屋さんに出席をたくさんしていたんだそうで 그래 す。 빠친코 출석하다 보면 パチンコに出席をたくさんすると 그 사람들은 잘 모른대요. 人々はよく知らないんだそうです。 그 소리가 얼마나 큰지 그걸 잘 そ 모른대요. の音がどんなに大きい音かよく知らないんだそうです。 여러분 빠친코에는 창문이 없는 거 여러분 아세요? 皆さんパチンコ屋さんには窓がないことをご存知ですか。 라스베가스의 도박장에 こ 가보면 のラスベガスのその賭博場に行ってみると 이제 세 가지가 없대요. 세 こ 가지. の3つがないんだそうです。 창문이 없고 窓がないし、 그래서 낮인지 밤인지 구분할 필요가 없대. だからこの昼なのか夜なのか区別することができないんだそうです。 그리고 시계가 없대요. 시계. そしてまた時計がないんだそうです。 자기가 도박을 몇 시간 했는지 이거를 알려주지 않는다. 自分が賭博を何時間したのかそれを教えてくれないんだそうです。 그리고 또 하나는 そしてもう一つは 거울이 없대요. 거울이. 鏡がないんだそうです。 씻었는지 안 씻었는지를 그걸 안 こ 보여준다. の洗ったのか洗わなかったのかそれを見せてくれないんだそうです。 밤을 샜는지 안 샜는지 그걸 안 보여주는 거예요. その夜を一晩中開けてしまったのかどうかを見せてくれないんだそうで 그러니까 す。 그 진짜 악마의 지혜 같죠. だ 악마의 から 지혜. それ本当に悪魔の知恵のようですよ 그리고 ね。 창문이 없어요. で 창문이. すから窓がありません。 아 일본 빠친코는 진짜 좋은데요. 日本のパチンコはとても良いところです。 아직 좋다는 게 이게 말의 의미가 전달이 もう 어떻게 良 될지 いというこ 모르는데 の表現がうまくこれちゃんと伝わっているか分かりませんが、 예, 일본 빠친코는 유리창 많아요. 日本語の 그죠? パチンコにはガラス張りが多いですよね。 그죠, 여러분. そうですね。 예. 그런데 이제 그 빠친코를 이렇게 가보면은 ですからそのパチンコ行ってみると、 이렇게 막 소리가 그 기계 소리가 엄청 こ 크대요. の機械の音がとても大きいんだそうです。 근데 빠친코에 있는 사람들은 그 기계 소리를 하나도 못 듣는데 でももうパチンコにいる人たちはその機械の音を全く聞けないんだそうです。 그냥 이렇게 너무 부드러운 소리를 이렇게 듣는가 た 봐. だとても柔らかいその声に音に聞こえるんだそうです。 근데 그 같이 가신 분이 이제 구원받기 전에는 출석을 좀 충실하게 했었는데 一緒に行かれた方がこの救いを受ける前は出席をよくされていたんですけれど、 구원받고는 출석을 안 하셨어요. 救いを受けてからは出席をしなくなったんですね。 그래서 이제 일 때문에 가끔 갈 때가 있대. それで仕事のせいでたまに行く時があるんだそうで 그래 す。 10분 앉아 있으면은 10分座っていてみると 이게 골이 멍멍하대요. 멍멍이. 그러니까 왕왕왕왕왕왕. 頭がなんかグラグラするんだそうです。 그래가지고 어떻게 여기에 있나 막 할 どうやって 정도예요. ここにいるのかなと思うぐらいに。 그러니까 여러분 이 사람들이 그 도박을 이렇게 다니지만 ですから人々が賭博場にこう行くんですけれども、 난 도박을 좋아해. 私は賭博が好きだ。 도박하고 싶다. 賭博したいな。 여러분 사실 그 생각은 자기의 것이 아니에요. でも実際その考えは自分のものではないんです。 왜 그게 자기 것이 なぜ 아니냐면 それが自分のものではないかというと、 여러분 도박을 하면 어떻게 되죠? 賭博をするとどうなりますか。 예, 이제
많이 잃게 되죠. たくさん失うようになりますよ 여러분 ね。 도박은 따는 거 아닙니다. 賭博はそれは何か稼ぐものじゃありません。 아, 너도 따고 나도 따고 그런 거 아닙니다. あなたも稼いで私も稼いでこうじゃないんですね。 한번 네가 따게 해줬다가 一度その稼がせてあげて 10번 다시 빼앗아 가는 겁니다. またこの10回また奪っていくんです。 그러니까 이제 도박을 계속하면 ですから賭博をずっと続けると 경제적으로 크게 어려움 당하죠. 経済的に大きなその苦しみに遭うんです。 직장을 잃게 되기도 하고 職を失うようにもなったり 여러분 가정이 깨뜨려지기도 합니다. 家庭が壊れたりもします。 그래서 생명을 잃는 분도 많습니다. そして命を失う人もいるんです。 그러니까 이제 도박을 하고 싶다는 생각은 だから賭博をしたいという考え 이 は 사람을 파멸케 하는 생각이거든요. この人を破滅させる考えなんです。 그러니까 누가 자기를 파멸케 하고 싶은 사람이 누가 있어요? だから自分を破滅させたい人がどこにいますか？ 근데 그 생각은 자기 생각이 し 아니에요. かしその考えは自分の考えではありません。 근데 이제 사람들은 도박을 하고 싶다는 생각이 자기 속에서 일어나니까 人々は賭博をしたいという考えが自分の中から上がってくるから、 그 생각이 자기 생각이라고 생각하는 사람들이 참 많아요. その考えが自分の考えだと思う人がたくさんいるんです。 이해가시죠? 理解できますね。 그러니까 그런 생각들이 세상에 지금 굉장히 많아요. そのような人々がこのようにたくさんいま 아, す。 자기 생각이라고 自 생각하지만 分の考えだと思うけれども、 자기 생각이 아닌 생각들이 굉장히 많은 거예요. 自分の考えとは違う考えがとてもたくさんあるんです。 아, 제가 요즘 이제 치과에 열심히 다니고 있습니다. 最近私が歯医者によく通っています。 왜냐면 이빨이 여러 개가 썩어가지고 歯が何個も腐ってしまって、 그래 제가 한 3년 만에 이빨이 한 9개가 썩었습니다. 私がもう3年の間に歯がもう9個も腐りました。 그 이빨이 썩기 전까지 50년이 넘도록 저는 치과를 한 번도 안 もう 다녔었는데 歯が腐る前まで私は50年間この1回も歯医者に通ったことがなかったんですけれど、 이빨이 튼튼했어요. 歯が丈夫だったんですね。 아, 이빨이 아픈 사람을 잘 이해 もう 못했어요. 歯が痛いという人がよく理解できなかったんですけ 근데 れど、 3년 만에 9개가 썩었어요. でも3年の間でも9個が腐ってしまいました。 그래서 제가 곰곰이 だから 생각해봤어요. 私がよく考えてみたんですね。 뭐가 달라졌지? 何が変わったんだろうと。 50평생 치과는 한 번도 안 가봤는데 この50数年間1回も歯医者に行ったことがないのに、 왜 갑자기 이빨이 썩게 된 거지? どうして歯がこの腐ってしまったんだろう。 제가 곰곰이 생각해봤어요. この考えてみたんですね。 뭐가 달라진 거야? この何が変わったんだろう。 그 전과 그 후가 뭐가 달라졌지? 以前と何が違ったんだろ 그래 생각하니까 う。そう考えてみると、 제가 찾을 수 있겠더라고. 私がこの見つけられたんですね。 그 달라진 건 뭐였냐면 変わったのは何かというと、 당뇨였어요. 당뇨. 糖尿だったんですね。 당뇨. 네. 사람이 당뇨가 오면 人がこの糖尿になると、 이 혈액 순환에 문제가 되고 이 면역력에 문제가 된대. 血液の循環また免疫において問題になるんだそうです。 그러니까 이빨이 쉽게 썩는데요. ですから歯がとても虫歯になりやすいんだそうです。 이해가시죠? 理解できますね。 그래 내가 당뇨는 왜 걸렸지? ですから私がどうして糖尿になったんだろう。 제가 왜 당뇨를 왜 どう 걸렸겠어요? して糖尿になったでしょうか。 여러분 제가 먹는 걸 좋아하거든요. 皆さん、 먹는 私が 걸. 食べるのが好きなんですね。 뭘 먹는 것에도 뭘 좋아하냐면 何を食べるのがまた一番好きかというと、 여러분 밥, ご飯、 라면, ラーメン、 여러분 밀가루 음식 また小麦粉の料理とか、 이거 너무너무 맛있어요. これらがとても美味しいんです。 그죠? そうですね。 며칠 전에도 저희들 우동집 일본 유명한 우동집에 가서 아, 우동을 먹었습니다. 実前も有名な日本のうどん屋さんに行って食べました、うどんを。 야, 일본은 우동이 그 맛있는 게 日本はうどんが美味しいものが、 뭐 한 개, 한 개 반, 두 개, 두 개 반, 세 개, 네 개, 다섯 개까지 있잖아요. 1個1個半とかこの4個とかこうありますよね。 그죠? そうですね。 제가 여기 오자마자 장로님이 저 데려가서 찌개면 사주시더라고요. 私がここに来た当初、すぐに長老先生がつけ麺をおごってくれました。 그러더니 요즘은 통 안 사주는 것 같아요. でも最近は全然買ってくれないんですけれど。 그래가지고 이제 찌개면도 이제 양을 뭐 이렇게 그람수로 조절할 수 있습니다. つけ麺もその量をそのグラムによってこう分けられますね。 아, 저 막 그런 거 너무너무 맛있게 잘 そういうの 먹었어요. とても美味しくこう食べていたんですけれど、 근데 저는 맛있어서 그렇게 먹었는데 私は美味しくてそう食べたんですけれど、 문제는 뭐가 생겼어요? 問題は何ができましたか？ 당뇨가 생겼어요. 糖尿ができたんです。 그렇죠. そうですね。 자, 그러니까 나는 좋아서 먹었는데 私はそれが好きだから食べた 아, んです 먹고 けれど、 싶어서 食 먹었는데 べたいから食べたんですけれど、 이것이 내 건강을 해하는 것이었어요. これが私の健康
を害するものでした。 그러니까 이 생각이 내가 좋아한다는 이 생각이 내 건강을 해한다고 생각했으면 내가 자제를 했겠죠. その私が好きなものが私の体を悪くすると分かっていたらこの少し自制したはずですよね。 근데 대부분 사람들은 그렇지 않잖아요. でもほとんどの人たちはそうじゃないですよね。 나는 이런 거 좋아해. 私はこれが好きだ。 그러니까 좋아하는 생각을 그냥 따라가죠. だからただこの好きなその思いについていくんです。 그렇잖아요. そうですよね。 근데 그 생각이 자기를 해치는 거예요. しかしその考えが自分を悪くさせるんです。 이해가시죠? 理解できますね。 그래서 제가 저처럼 배 나온 사람들, 뚱뚱한 사람들에게 それで私のようにお腹が出ているような人や太っている人に 밥 줄이세요. ご飯の量を減らしてください。 밥 줄이세요. 그러거든요. ご飯の量を減らしてくださいと言うんです 그래가지고 ね。 요즘 열심히 이제 운동하려고 애를 쓰고 있습니다. 私はもう最近一生懸命運動しようと努力してるんですけれど、 자, 그래서 여러분 이 좋아하는 이 생각이 皆さんこの好きだというこの思いが 헌뜻 보면 자기 생각 같지만 ある面で見ると自分の思いのようだけれど、 여러분 그 중에는 자기 생각이 아닌 것도 있다라는 その 것입니다. 中にはまた自分の思いではないものもあるということです。 자기를 해하는 것도 있는 거예요. 自分に害を及ぼすものもあるということで 그러니까 す。 지금 이 유대인들이 ですから今このユダヤ人たちが 여러분 이 죄를 지은 이 여자를 앞에 두고 罪を犯したこの女性を前にして、 돌로 칠까요 말까요? して打ちましょうかどうしましょうか、 벌을 줄까요 말까요? 罰を与えましょうかどうしましょう、 심판을 할까요 말까요? 裁きましょうかどうしましょうか。 자, 이 사람들이 막 이 여자를 이렇게 정죄하고 こ 있는데 の人たちがこの女性を罪に定めているんですけ 이 れど、 여자를 고소하고 있는데 この女性を訴えているんですけれど、 여러분 이 사람들이 이 여자를 고소하고 있는 이 생각은 예수님의 마음이 아니었다라는 거예요. この人たちがこの女性を訴えているのはイエス様の心ではなかったということです。 그렇죠. そうですね。 자, 여러분 皆さん、 우리가 私たちが 하나님 앞에 서면은 神様の前に立つと 딱 이제 두 분만 나옵니다. 두 사람. この2人だけ出てきます。 하나는 우리의 중보자 되신 예수님이 나오시고 一つは私たちの仲介者であるイエス様がこの出てこられて、 또 한 인물은 맞다. 마귀가 나옵니다. 뭐 마귀. 一人は悪魔が出てくるんです。 이 마귀의 본성이 뭐냐면 この悪魔の本性は何かというと、 마귀는 정죄하는 자예요. 悪 정죄. 魔は罪に定めるものです。 아멘. 그래서 마귀는 끊임없이 사람들의 마음 속에 정죄하는 생각을 넣어줘요. でも人々はその悪魔の心の中に罪に定める思いをずっと入れるんです。 자, 여러분 우리 고린도전서를 한번 찾아보겠습니다. 第一コリントを探してみます。 고린도전서 15장입니다. 第一コリントの15章です。 고린도전서 15장 55절입니다. 第一コリントの15章の55節です。 고린도전서 15장 55절입니다. 第一コリントの15章の55節です。 사망아 너의 이기는 것이 어디 있느냐? 사망아 너의 쏘는 것이 어디 있느냐? 死よお前の勝利はどこにあるのか、死よお前の棘はどこにあるのか。 사망에 쏘는 것은 죄요 죄의 권능은 율법이라. 死の棘は罪であり、罪の力は律法です。 여러분 여기서 사망을 皆さんここでは死を 사람이 죽는 현상을 사망이라고 이렇게 표현하지 않고 人が死ぬ現象を死だと言わずに、 사망아 너의 이기는 것이 어디 있느냐? 死よお前の勝利はどこにあるのか。 그러니까 사망이라는 어떤 인격체를 향해서 말하는 거죠. この死という何かその人格体に向けて話しているんですね。 이 죽은 현상을 말하는 게 아니잖아요. 死ぬ現象を話しているわけではないですよ 여러분 그 ね。 말 이해가시죠? 理解できますね。 그래서 이 사망은 누구를 가리키냐면 死はこれ誰を意味しているかというと、 바로 그 사망의 권세를 쥐고 있는 마귀를 가리키는 死の 거예요. 権威を持っている悪魔を指しているんです。 그러니까 마귀가 사람들에게 계속 쏘는 게 で 있는데 すから悪魔が人々にずっとこう打つものがあるんですけれど、 바로 죄예요, 죄. 罪なんです。 정죄예요, 정죄. 罪の定めなんです。 근데 이 정죄의 힘은 누가 こ 주냐면 の罪の定めの力は誰が与えるかという 이 と、 율법이 주는 거예요. 律法が与えるんです。 야, 법에서 こ 벗어났잖아. の律法から逃れたじゃない 너 か。 하나님 말씀과 あな 다르잖아. たは神様の御言葉とは違うじゃ 하나님 ないか。 말씀을 어겼잖아. 神様の御言葉を拒んだじゃないか。 그러니까 마귀가 계속 쏘는 것은 죄고 ずっと悪魔が打つのは罪であって、 그 죄를 가졌을 때 사람들에게 율법의 권능을 따라 정죄하는 게 이제 마귀예요. その罪に定めてその律法
によって罪定めるのは悪魔なんです。 지금 그러니까 유대인들이 죄를 지은 이 여자에게 ユダヤ人たちがこの罪を犯したこの女性に 돌을 칠까요 말까요? 石で打ちましょうかどうしましょうか。 그 이유가 뭐냐면 その理由は何かというと、 모세 율법에는 이러한 여자는 돌로 치라고 했나이다. モーセの律法ではこのような女性を石で打ちなさいと言われました。 자, 율법에는 이렇게 돼 있습니다. 律法にはこう書いてあります。 자, 그 율법의 권능을 가지고 정죄하고 そ 있잖아요. の律法の権威を持って罪に定めていますね。 그 율법의 권능을 가지고 정죄하는 존재가 사탄이에요. 律法 사탄. の権威を持ってこの罪に定めるものはサタンなんです。 아멘. 그런데 지금 이 요한복음 で 8장에서는 も今このヨハネの福音書8章では 사탄의 존재는 눈에 보이지도 サタンの 않아요. 存在は目にも見えません。 근데 사탄이 하는 말과 똑같은 말을 사람들이 하고 있는 거예요. しかしサタンがしている話と同じ話をこの人々がしているんです。 자, 율법에는 이렇게 律 됐는데 法にはこう書いてあるけれど、 당신은 어떻게 あな 말하겠나이까? たはどうおっしゃいますか。 그러니까 이 사람들이 지금 율법의 권능을 따라 말하고 정죄하고 있는 이 모양은 ですからこの人たちが律法のその形によってこの罪に定めているのは 이 사람들의 생각이 아니라는 人 거죠. の考えではないということです。 이 사탄의 생각이에요. サタンの考えなんです。 여러분, 예수님은 이 여자를 정죄하지 않았단 イエ 말이에요. ス様はこの女性を罪に定めませんでした。 그렇죠? そうですね。 자, 이 여자가 옳다는 게 こ 아니라 の女性が正しいということではなくて、 이 여자가 맞은 일을 했다는 게 この 아니라 女性が合っていることをしたのではなくて、 예수님은 이 여자의 죄를 자기가 담당하고 계시기 イエ 때문에 ス様はこの女性の罪を自分が担当しているから、 분명히 이 여자가 죄를 確 지었지만 かにこの女性が罪を犯したけれども、 이 여자를 향해서 정죄하지 こ 않았어요. の女性に対して罪に定めませんでした。 여러분, 그런데 이제 많은 사람들은 しかし多くの人々は 그 율법의 권능을 따라서 律法の権威に従って、 이 여자의 죄를 심판해야 된다고 말하고 この女性の罪を裁かなければならないと言いました 정죄해야 し、 된다고 말하고 罪に定めなければいけないとおっしゃいました 벌을 し、 줘야 된다고 말하고 있는 罰を与え 거예요. なければいけないと話しているんです。 아멘. 자, 그런데 이제 여기서 중요한 게 또 こ 뭐냐면은 こで重要なことは何かというと、 지금은 今は 이 죄를 지은 여자와 예수님과 유대인들 이렇게 있는데 この罪を犯したこの女とユダヤ人たちがいるんですけれど、 여러분, 자기 자신에게 대해서도 사람들이 그런다는 거예요. 自分自身に対しても人々がそうするということです。 여기는 유대인들이 죄를 지은 여자를 향해서 정죄했는데 ユダヤ人たちがこの罪を犯したこの女に対して罪に定めましたが、 지금 이 시대 대부분의 많은 사람들은 今この時代の多くの人々は、 다른 사람도 그렇게 죄를 지은 사람을 손가락질 할 수도 있지만은 他の人も罪に定めた人をそう指さすことできるけれども、 요즘 뭐 다른 사람에 대해 별로 관심이 없잖아요. 最近他の人に対してはあまり関心がないですよね。 그러니까 요즘은 대부분 사람들이 이 유대인이 자기 자신이 되는 거예요. でも最近はだから人々がこのユダヤ人が自分自身になっているんです。 그래 자기 자신이 돼서 자신이 되어서 자기 자신 죄를 지은 자기 자신을 정죄하는 거예요. それが自分自身になって罪を犯した自分に対して罪に定めているんです。 나는 죄가 많아. 私は罪が多い。 하나님이 나를 복주지 않으실 거야. 神様が私を放っておかない。 하나님 나에게 은혜 베풀지 않으실 거야. 神様が私に恵みを施さないはずだ。 난 지옥 갈지 몰라. 私は地獄に行くかもしれない。 하나님이 내 기도 안 들으실 神様は 거야. 私の祈りを聞かないだろ 하나님 나에게 축복하지 않으실 う。 거야. 神様は私に祝福しないだ 내가 ろう。 이런 죄를 졌는데 私がこのような罪を犯したけれども、 하나님 나를 기뻐하지 않으실 神様は 거야. 私を喜ばないだろう。 그러니까 자기 자신이 유대인이 되어서 ですから自分自身がユダヤ人になって、 율법과 양심이라는 그 권능을 가지고 자기 자신을 정죄하는 立 거예요. 法と良心というものを持って罪に定めるんです。 여러분 그런 사람들이 굉장히 そ 많아요. のような人たちがとても多いんです。 누가 있어서 誰があって、 자기 죄를 자기가 정죄하고 있는 이 생각이 자기 생각이 아니라는 것을 누가 알겠어요? 自分の罪を自分が定めていることをこの自分のものではないということを誰がわかるでしょうか。 좀 어려우니까 통역도 어렵네. 少し難しくなると通訳も難しくなるようですけれど。 그러니까 여러분 사람들이 자기 자신을 정죄하는 사람들이
굉장히 많아요. だから人々が自分を罪に定める人々がとてもたくさんいるんです。 좀 더 정확히 얘기해 もう 보면 少し正確に話をすると、 자기 생각이 틀렸다라는 것을 모르는 사람들이 너무너무 많아요. 自分の考えが間違っているということを知らない人々がたくさんいるんです。 지금 이 유대인들은 このユダヤ人たちは 자기 생각이 이 여자를 정죄하고 있는 이 생각이 자기들 생각이라고 생각을 해요. この女性を罪に定めているこの考えが自分の考えだと思っています。 예수님이 イエ 말씀하셨습니다. ス様がおっしゃいました。 너 중에 죄 없는 자가 돌로 먼저 쳐라. あなた方の中で罪がない者が先に石で打ちな 자, さい。 예수님의 그 소리를 듣고 イエス様のその話を聞いて、 처음에는 예수님 이 여자를 돌로 칠까요 말까요? 最初はイエス様はこの女性を石で打ちましょうかどうしましょうか。 좀 빨리 좀 얘기해 주세요. 早く話をしてください。 예수님 말씀하셨어요. イエス様がおっしゃいました。 너희 중에 죄 없는 자가 먼저 돌로 치라. あなた方の中で罪がない者が先に石で打ちなさい。 자, 귀가 그 소리를 들었어요. 耳がその話を聞きましたね。 이해가죠? 理解できます 자, ね。 여자를 정죄하던 사람들의 귀가 예수님의 소리를 들었어요. 女を罪に定めていた者のその声を耳で聞きました。 그리고 そして 돌로 칠 수 있는 자격이 있나 없나 하고 자기 마음을 들여다봤어요. 石で打てる資格があるかどうか自分自身をこう見ました。 예수님의 말씀을 통해서 자기 마음을 들여다봤죠. イエス様の御言葉を通じて自分自身をこう見てみたんです。 그 들여다보니까 見てみると 자기가 죄가 있어요 없어요? 自分に罪がありますかありませんか。 죄가 있어요. 罪があるんですね。 여러분 율법에는 어떻게 돼 立 있냐면 法にはどう書いてあるかというと、 율법을 지키다가 立法を守っていて 하나라도 어기면 一つでも破ると 율법 전부를 어기는 거라고 돼 있어요. 立法すべてを破ることになると書いてあります。 그러니까 너희 중에 죄 없는 자가 돌로 치라는 말씀을 듣고 ですからあなた方の中で罪がない者が先に石で打ちなさい 자기를 と。 들여다보니까 そしてから自分を見てみると 자기도 죄가 있는 거예요. 自分も罪があるんです。 자기도 이 여자를 향해서 돌을 던질 자격이 없다는 걸 알았어요. 自分もこの女性に向けて石をこの投げる資格がないということが分かったんです。 그러니까 말씀을 통해서 자기를 들여다봤어요. ですから御言葉を通じて自分自身を見てみたんです。 들여다보니까 자기도 죄가 있고 더러운 사람이더라는 거죠. 見てみるとその自分も罪があって汚れているものだったということです。 근데 예수님 앞에 오기 전에는 イエス様の前に来る前は 이 여자만 나쁜 その 사람이었어요. 女性だけが悪い人でした。 자기는 깨끗한 自分は 사람이었어요. 綺麗な人でした。 자기는 죄 안 지은 自分 사람이었어요. は罪を犯さなかった人でした。 근데 예수님 앞에 와서 しかしイエス様の前に来て、イエス 예수님의 말씀을 통해서 자기를 들여다보니까 様の御言葉を通じて自分自身を見てみると、 자기도 죄가 있었어요. 自分も罪があったんです。 그러니까 여러분 우리가 인생을 살다가 ですから私たちが人生を生きる中で、 똑같이 인생을 살아도 同じく人生を生きても、 하나님의 말씀을 통해서 자기를 들여다보지 않는 사람은 神様の御言葉を通して自分自身を見ない人は、 자기가 악한 거 몰라요. 自分が悪なことを知りません。 이 유대인들이 죄가 このユ 있었어요. ダヤ人たちが罪がありました。 그런데 예수님의 말씀을 통해서 자기 마음을 보기 し 전까지는 かしイエス様の御言葉を通じて自分の心を見る前までは、 그들은 죄가 없다고 생각하는 거예요. 彼らは罪がないと考えているんです。 그러니까 일본에 있는 많은 사람들도 ですから日本にいる多くの人々も 하나님의 말씀이 마음에 들어와서 자기를 들여보기 전까지는 자기가 깨끗한 사람인 줄 알아요. 神様の御言葉が心の中に入ってくる前までは自分自身が綺麗な人だと考えます。 그런 사람 너무너무 많아요. そういう人がとてもたくさんいるんです。 근데 말씀을 들여다보면 통해서 しかし御言葉を通して聞いてみると、 진짜 자기 자신을 들여다본 自分 사람은 自身を見てみた人は、 저 여자나 나나 차이가 없네. あの女性も私も違いがないんだな。 하나님은 똑같이 보시는구나. 神様は同じく見ていらっしゃるん 내가 だ 저 な。 여자를 돌 던질 자격이 私 없구나. があの女性に石を投げる資格がないんだな。 여러분 이거 중요한 こ 거죠. れは大事なことなんですよ、 자 ね。 그런데 그 마음이 そ 들어졌는데 の思いが生じたんですけれど 또 も、 즉시로 무슨 생각이 드냐면 すぐにどういう心が起きるかというと、 양심의 가책을 받아. この良心の呵責を受けて、 좀 그렇네. もうちょっと良くないなと。 그러면서 돌을 내려놓고 다 떠나갔어요. その石を下ろしてはみんな去っていきました。 뭐가 떠나가겠어요? 何が去っていきましたか？ 양심의 가책이. 何が去っていかせたかというと、この良心の呵責が去っていかせたんですよね。 나도 깨끗하지 않구나. 私も綺麗ではないんだ 나도 な。 틀렸구나. 間違っているんだな。 나도 죄가 있네. 私にも罪があるんだな。 하면서 예수님을 떠나갔단 そうやってイ 말이에요. エス様から離れていったんです。 자, 예수님을 떠나간 게 한 게 뭐라고요? イエス様から離れさせていったものは何ですか？
양심의 가책이에요. 良心の呵責です。 자, 그럼 제가 여러분한테 물어볼게요. それで私が皆さんに聞いてみます。 양심의 가책이 선한 겁니까? 나쁜 겁니까? 良心の呵責が善なものですか悪いものですか？ 잘 모르겠습니다. よくわかりませんか？ 이게 좋은 건가 나쁜 건가? これがいいものか悪いものか。 자, 분명히 이 사람들이 말씀을 통해서 자기 마음을 この 들여다봤어요. 人たちは確かにその御言葉を通して自分の心を見てみまし 이건 た。 뭐 너무너무 귀한 거고 좋은 こ 거예요. れとても大切なことだしいいことです。 그런데 문제는 し 뭐냐면 かし問題は何かと 그 いうと、 양심의 가책을 받아서 예수님을 떠났다라는 この 거예요. 良心の呵責を受けてはイエス様から去っていったということです。 양심의 가책이 예수님과 멀어지게 한 거예요. 良心の呵責がイエス様から遠ざけてしまったんです。 예수님과 우리 사이를 멀어지게 하는 것은 마귀밖에 없어요. イエス様と私たちの間を遠ざけてしまうのは悪魔しかありません。 그렇죠. そうですね。 그러면 사람들의 마음에 양심의 가책을 줘서 すると人々の心の中に良心の呵責を与えて、 아이고 부끄러워라. ああ恥ずかしい、 아이고 창피해라. ああ恥ずかしいな、 나도 자격이 없네. 私も資格がない。 그래서 사람들이 떠나가는 그 そう 생각은 やって人々が去っていくその考えは 그들의 생각이 아니에요. 彼らの考えではありません。 마귀의 생각이에요. 悪 마귀의 魔の考 생각. えなんです。 왜 예수님을 떠나가게 하는 な 거니까. ぜならイエス様から去らせているものだから。 만약에 그게 하나님의 もしそれが 생각이었다면 神様の考えだったならば、 예수님과 가까워지게 해야 イエス様 되잖아요. と近づけないといけないですよ 근데 ね。 이 양심의 가책은 예수님을 떠나가게 한 거예요. しかしこの良心の呵責はイエス様から遠ざけていったんです。 그렇죠. そうですよね。 그러니까 이제 제가 이야기하고 싶은 게 뭐냐면 私が話したいことは、 사람들은 자기 생각을 믿고 人 사는데 々は自分の考えを信じていきます 좋은 が、 생각이든 나쁜 いい 생각이든 考えでも悪い考えでも、 사람들은 자기 생각을 믿고 人 살지만 々は自分の考えを信じて生きるけれども、 그 생각의 대부분은 자기 것이 아니라는 거예요. その考えのほとんどは自分のものではないということです。 아멘. 마귀에 의해서 교묘하게 주어진 것이에요. 悪魔によって狡猾に与えられたものなんです。 하와가 エヴァが 마귀하고 몇 마디 얘기했어요. 悪魔とそのいくらか話をしました。 그리고 선악을 알게 하는 나무의 신과를 봤어요. そして善悪を知る木の実を見ました。 먹음직도 하고 食べるによくて、 보암직도 하고 見るにもよくて、 지혜롭게 할 만큼 탐스럽기도 하고 知恵を与えるようにも見えて、 그래서 다 먹었어요. それで取って食べました。 자, 먹음직도 하고 보암직 지혜롭게 하고 食べるによくてもう見るによくて知恵深くさせるように気がして、 여러분 이거는 하와 생각이 아니었어요. これはエヴァの考えではありませんでした。 그렇죠? そうですね。 하와 생각 아니었어요. エヴァの考えではありませんでした。 마귀가 그런 마음을 막 넣어준 거예요. 悪魔がそのような思いを入れ 야, たんで 너 す。 이거 먹으면 하나님처럼 돼. あなたこれ食べたら神様の 눈이 ようになるよ。 밝아져. 目が明るく 선악을 なる。 알게 돼. 善悪を知るようになる。 야, 그러니까 이런 생각을 마귀가 넣어준 だから 거예요. このような思いを悪魔が入れ 근데 たんです。 하와는 しかしエヴァは 그게 자기 생각이라고 믿었어요. それが自分の思いだと信じました。 아멘. 제가 복음을 전해보면 私が福音を伝えてみると、 이런 마귀의 생각에 강하게 잡혀 있는 사람들 많아요. このような悪魔の思いに強くとらわれている人がたくさんいます。 분명히 성경에는 聖書には 예수님께서 뭘 イエ 하셨냐면 ス様は確かに何とおっしゃったかというと、 나도 너를 정죄하지 아니하노니. 私もあなたを罪に定めません。 여러분, 나도 너를 정죄하지 아니한다. 私もあなたを罪に定めない。 지금 누구에게 하신 今 말씀입니까? 誰にした話ですか？ 예, 누구에게 하신 말씀이죠? 誰にされた話ですか？ 예, 간음족에 잡힌 여자에게 하신 말씀이에요. 会員の場で囚われた女性にした話です。 아니, 죄를 짓다가 현장에서 걸린 사람에게 하신 말씀이라니까요. 罪を犯していて現場で囚われた者にした話なんです。 선하게 깨끗하게 신앙 열심히 하는 사람에게 하신 말씀 아니에요. その信仰をこうよくやってきれいに生きる人にした話ではないんです。 죄를 짓다 현장에서 걸린 사람에게 하신 말씀이에요. 罪を犯していて現場で囚われた人に話をしているんです。 그렇죠? そうですね。 그러면 여러분 예수님이 이 여자에게 이렇게 하신 말, 이 정죄하지 않는다고 하신 말씀은 するとイエス様がこの女性に罪に定めないとおっしゃったこの話は 하나님의 말씀이에요. 神様の御言葉なんです。 왜 예수님이 이렇게 イエス 말씀하셨냐? 様はどうしてこのようにおっしゃったかというと、 여러분 율법의 속죄 제사에서는 立法の贖いの生贄では 1년 1차 대속죄 제사라는 게 있어요. 1年に一度のその食材の日があるんです。
그때 その日に 이 속죄 제사 법이 중요한데 この贖いの生贄のその方法が重要なんですけれど、 그때 죄를 지은 사람은 가만히 아침부터 저녁에 앉아만 있어요. その日罪を犯した人は朝から夜までじっと座っています。 아무것도 안 해요. 何 아무것도. もしません。 음식을 해 먹어도 안 돼요. 料理をして食べてもいけません。 음식을 그 전날 다 만들어 놔야 돼요. 前日に全部料理を作っておかなければいけません。 아무것도 안 해요. 何もしません。 조금이라도 무슨 일을 하면 안 돼요. 少しでも何か仕事をしてはいけません。 대속죄일 날 조금이라도 음식을 하면 바로 죽임을 당해요. その食材のその日に何かしたらすぐに殺されてしまいます。 그러니까 대속죄일 날 大食材の日に 다시 말해서 이스라엘 백성들이 지은 죄가 다 사해지는 날 そのイスラエルの民たちが犯したすべての罪が許されるその日に 그날 이스라엘 백성들은 어떤 것도 하면 안 돼요. その日はイスラエルの民たちは何もしてもいけません。 가만히 있어요. じっとしているんです。 이해가십니까? 理解でき 자, ます 이게 か？ 매우 これ 중요합니다. がとても重要です。 그리고 누구만 일하냐면 そして誰だけ働くかというと、 딱 한 사람 ただ一人だけ 대제사장만 일을 해요. 大祭司だけ仕事をします。 그래서 대제사장이 염소에게 안수해서 大祭司がこのヤギにこの頭安守して、 이스라엘 백성들이 지은 1년 동안 지은 모든 죄를 넘기고 イスラエルの民たちが1年間犯したすべての罪を渡して、 죄의 삭은 사망으로 이 염소를 죽이고 罪から来る報酬であるこの死であるからこのヤギを殺して、 그래서 백성들이 지은 1년 동안의 죄에 대한 값 사망을 지불을 합니다. それでその対価であるこの死をこの支払うんです。 그리고 대제사장이 그 피를 들고 そして大祭司がその血を持って 이제 지성소 안으로 들어갑니다. 至聖所の中に入っていきます。 그래서 지성소 위에 이제 법궤가 있는데 そして至聖所の上にその契約の箱があるんですけれ 그 ど、 지성소 그 법궤 위 뚜껑이 속죄소입니다. その至聖所の贖いの蓋がこの贖いの蓋なんですね。そ 이 こが 죄가 사해지는 장소죠. 罪がこの現れる場所なんです。 자, 그 속죄소 위에다가 그 우리 죄값을 치르고 죽은 염소의 피를 7번 뿌립니다. その贖いのその蓋にこの血を7回こう注ぐんです。 그래서 그 속죄 제사를 드리면 そしてその贖いの生贄が終わると 이스라엘 백성들의 죄가 사해지는 거예요. イスラエルの民たちの罪が許されるんです。 아멘. 그래서 이 뭡니까? 성막 안에서 이제 지성소에다 피를 뿌릴 때 その幕屋の中でその至聖所でその贖いの蓋に血をこうかけるときに 여러분 백성들은 성막 밖에서 있으니까 그걸 못 보잖아요. 民たちはこの幕屋の外にいますから見れませんね。 그죠? そうですね。 그 누구만 볼 수 있어요? 誰だけ見れますか？ 하나님만 볼 수 있어요. 神様だけ 하나님만. 見ることができます。 그래서 그 성막 안에 지성소에 들어가서 피를 뿌릴 때 ですから至聖所の中に入ってその血をこうかけるときに 하나님 편에서는 백성들의 1년 동안 지은 죄가 다 사해져요. 神様の方ではこの民たちが犯したすべての罪が許されるんです。 근데 백성들은 그걸 보지를 못해요. しかし民たちはそれを見ることができません。 그러니까 의심하는 자가 있겠죠. だから疑う者がいるはずですよね。 진짜 내 죄가 사해졌나? 本当に私の罪が現れたのかな？ 진짜 맞아? 合っているのか 이렇게 な？ 의심하는 사람이 있을 거 このように疑う 아니겠어요? 人がいるはずですよね。 왜냐면 사람들이 하도なぜな 천차만별이니까. ら人はみんな個人個人違うから。 그죠? そうですね。 밑강 줘도 何かみかんあげても、 이건 밑강이 이렇게 맛있게 먹는 사람도 있지만 こんなみかんありがとうと言って美味しく食べる人もいますが、 야 밑강 하나 주고 이 커피 타달라는 거 아니야? 이거 그럼 이렇게 밑강- 의심하는 사람도 있잖아요. みかん1個あげておいて後でコーヒーおごれっていうことじゃないのかなと、そう疑う人もいるはずですよね。 그렇죠? そうですよね。 예? 그러니까 하나님이 이 백성들을 위하여 この民たちのために 성막 앞에서 다시 염소에게 안수하라게. その幕屋の前でもう一度またそのヤギに安守しなさいと言いま 그래서 す。 1년 동안 불의의 모든 죄를 다 넘기고 1年間そのすべての罪を渡して 그 염소를 끌고 이제 한 사람이 진을 빠져나가는 거예요. そのヤギを連れて一人がその陣営の外にこう出ていくんです。 그런 사람들은 가만히 앉아 すると人 있다가 々はただこう座っていて、 우리 죄를 지고 빠져나가는 염소를 보는 거예요. 私たちの罪を背負ってこう出ていくこのヤギを見るんです。 아, 그 염소를 따라 이렇게 고개가 다 돌아가겠죠. ヤ 이렇게. ギについてこのみんなその首がそっちの方に行きますよね。 그래서 염소가 이제 지인에서 떠나서 안 보여요. ヤギがその陣営から離れても見えません。 그러면 와 하고 막 그들이 외쳤어요. すると彼らがうわーと言ってこう叫びました。 우리의 죄가
떠나갔다. 私たちの罪がこう去っていった。 우리의 죄가 지난 동안 1년 동안 지었던 모든 죄가 우리에게서 떠나갔다. 私たちがこう1年間こう犯していたその罪が去っていった。 우리 죄가 사해졌다. 私たちの罪が許された。 자, 그러니까 여러분 지성소 안에서 드리는 속죄 제사를 통해서 ですから死聖所の中で捧げられるその贖いの生贄によって 하나님을 위하여 속죄 제사를 드릴 때 神様のために贖いの生贄を捧げるときに 우리의 모든 죄는 사해졌어요. 私たちのすべての罪は許されました。 근데 백성을 위하여 이 염소를 한 마리를 안수해서 또 광야로 내보내는 이유가 뭐냐면 でも民たちのために一つのヤギをこう持ってこの陣営の外に行かせる理由は 백성을 위해서예요. 民 백성을 たち 위해서. のためなんですよね。 다시 말해서 의심하는 자가 없도록 言い換えると疑う者がいないように 마음에 모두 다 믿음을 가질 수 있도록 心に皆信仰を持つことができるように 하나님은 그렇게 속죄 제사를 지내라고 말씀을 하신 거예요. 神様はそのように贖いの生贄をしなさいとおっしゃったん 그럼 です。 사람들은 죄를 지고 하는 그 양을 する 봤으니까 と人々はその罪を背負っていくそのヤギを見ましたから 야, 우리 죄가 우리에게서 떠나갔구나. 私たちの罪が私たちから離れていったんだ 이렇게 막 な。 백성들이 믿음을 가질 수 있었어요. そうやって民たちが信仰を持つことができました。 아멘. 자, 그런데 예수님께서 でもイエス様が 여러분 율법의 마지막 제사장이에요. 아니 그 저기 뭡니까? 영원한 제사장이에요. イエス様はその立法においてその永遠のその祭司なんです。 율법의 마지막 제사장이 누구냐면 立法の最後の大祭司は 성경 누가복음에 자세히 나왔는데 この聖書のルカの福音書に詳しく載っていますが 바로 세례 요한이에요. バプテスマヨハネなんです。 아비야 반열 8번째 반열의 마지막 제사장이 바로 세례 요한이에요. アビアのその列のその8番目の大祭司がこのヨハネなんです、ね。 그래서 예수님도 증거하시기를 ですからイエス様も話をされました。 율법과 선지자는 세례 요한의 때까지요. 그렇게 말씀하신 거예요. 立法とその預言者はバプテスマヨハネの時までですと言いました。 그러니까 율법의 마지막 제사장이 바로 세례 요한인데 立法の最後の大祭司がバプテスマヨハネなんですけれど、 그 세례 요한이 율법의 마지막 제사장이기 때문에 そのバプテスマヨハネが立法の最後の人ですから、 바로 그 세례 요한만 어린 양 대신 예수님에게 そのバプテスマヨハネだけが子羊であるイエス様に 하나님의 속죄 예물이 되실 그 예수님에게 세상 죄를 안수해서 넘길 수 있는 권한이 있는 유일한 사람이에요. 神様の生贄であるその人に安守できる唯一の人なんです。 그래서 세례 요한에게서 세상 죄를 예수님이 다 넘겨받으십니다. バプテスマヨハネを通してイエス様がすべての罪を請け負うんです。 아멘. 자, 세상 죄를 다 넘겨받으시고 世の罪をすべて請け負われて 여러분 이제 약 3년의 기간 3 동안 年の期間の間 이제 십자가를 향해서 가시는 거예요. 十字架に向けて行くんです。 그래서 십자가를 향해서 가시다가 十字架に向けて行かれては 소경도 만나시고 盲人にも会って 중풍병자도 만나시고 中風病の人にも会って 세리도 만나시고 その主税人にも会って 여러분 그러다가 요한복음 8장에서 간우 중에 잡힌 여자도 만나시는 거예요. ヨハネの福音書8章で会員の場で囚われた女性にも出会う。 그러니까 사람들의 눈에는 보이지 ですから 않지만 人々の目には見えませんが、 예수님의 イエ 눈에는 ス様の目には 이 간음죄에 잡힌 여자가 죄를 짓다 현장에서 この 걸렸지만 会員の場で囚われた女性が罪を犯していて現場で囚われましたが、 그 여자의 죄도 세상 죄 안에 다 들어있단 そ 말이에요. の女性の罪も世の罪の中に全て含まれているんです。 그 여자의 죄도 다 이미 예수님에게 넘겨져 있는 その 거죠. 女性の罪もイエス様に全て渡されているんです。 아멘. 그러니까 여러분 이 여자를 끌고 온 유대인들의 눈에는 ですからこの女性を連れてきたユダヤ人たちの目 이 には 여자가 죄가 있는 것처럼 その女 보였지만 性が罪があるかのように見えましたが、 예수님의 눈에는 イエス様の目には 이 여자의 죄가 이 여자에게 있지 않고 예수님에게 있으셨단 こ 말이에요. の女性の罪がこの女性にあるんじゃなくてイエス様にあったんです。 그래서 예수님은 이 여자를 향해서 정죄하지 않는다고 말씀하신 거예요. ですからイエス様はこの女性に対して罪に定めないとおっしゃった 나도 んです。 네가 죄 있다고 말하지 않겠다. 私もあなたは罪があると話をしな 아, い。 여러분 현장에서 걸렸는데 現場で囚われたのに 죄가 있다고 말하지 않겠다고 罪 하셨어요. があると話されないと言ったんです。 왜 사람들은 그걸 이해를 人 못했지만 々はそれを理解できませんでした 여러분 が、 이미 세례 요한 마지막 제사장을 통해서 예수님에게 이 모든 죄가 다 넘어가 있단 말입니다. 最後のこの大祭司であるバプテスマヨハネを通して全ての罪がイエス様に渡されているんです。 아니 목사님,
奥先生、 세상의 죄가 예수님에게 넘어갔는지 안 해요? 그걸 어떻게 알아요? この世の罪がイエス様に渡っていったかどうかどうやってわかりますか？ 아, 그렇게 질문하는 사람도 そ 있겠죠. う質問する人もいるはずですね。 근데 그것은 세례 요한을 잘 몰라서 し 그래요. かしそれはバプテスマヨハネをよく知らないからです。 누가복음 1장을 ル 읽어보면 カの福音書の一章を見てみると、 이 요한복음이나 1장이나 누가복음 1장 2장 읽어보면 ヨハネの福音書、ルカの福音書一章、二章を読んでみると、 세례 요한은 하나님에게서 보내심을 받은 자예요. バプテスマヨハネは神様から送られた人です。 이 두 가지 목적에 의해서 보내심을 받았어요. 二つの目的によって送られました。 첫 번째는 一 뭐냐면 つ目は何かというと、 빛에 대하여 증거하고 光に対して証しし 그 て、 빛은 예수님을 その 가리키는데 光はイエス様を指しているんですけれ 세례 ど、 요한이 이 땅에 보내신 첫 번째 목적이 예수님에 대하여 증거하기 위하여 보내심을 받았어요. バプテスマヨハネが最初送られた理由はイエス様に対して証しするために送られました。 저분이 あ 그리스도야. の方はキリストです。あの 저분이 하나님의 方 아들이야. は神様の息子です。 저분이 너희가 그토록 기다렸던 あの方 메시아야. があなた方が待っていたメシアです。 자, 그 예수님을 증거하라고 첫 번째 보내심을 そ 받았고 のイエス様を証ししなさいと最初送られまし 두 た。 번째는 二つ目は、 세례 요한의 증거를 통해서 사람들이 다 믿음을 갖게 하기 위해서 보내신 거예요. バプテスマヨハネの証を通して人々が信仰を持てるようにこの送られたんです。 그러니까 모든 사람들이 ですから全ての人々が 세례 요한의 증거를 들으면 バプテスマヨハネの証を聞くと、 하나님이 믿음을 가질 수 있도록 장치를 해놨어요. 神様に対してその信じる心を持てるように装置をしておきました。 그래서 세례 요한의 증거가 매우 중요한 거예요. だからバプテスマヨハネのその証がとても大事なんです。 근데 세례 요한은 でもバプテスマヨハ 이 ネ 땅에 は 오셔서 この地に来て 딱 한 가지만 증거했어요. 한 가지. 一つだけ証ししました。 그게 뭐냐면 それは何かというと、 요한복음 1장 29절이에요. ヨハネの福音書の29節です。 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ、世の罪を取り除く神の子羊。 그가 마지막 제사장이었던 그가 증거하기를 뭐라 で 했냐면 その方が最後の大祭司であったその方が、 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 見よ、世の罪を取り除く神の子羊だ。 자, 너희의 죄가 너희에게 있지 않고 あなた方の罪があなた方にあるんじゃなくて、 너희의 죄가 저 예수님에게 あなた 있다. 方の罪はあのイエス様にあります。 자, 세상 죄를 지고 가는 하나님의 어린 世の 양이다. 罪を取り除く神の子羊です。 우리를 죄에서 영원히 해방시킬 메시아다. 그렇게 증거했단 私たち 말이에요. の罪から永遠に解放させるメシアですと言ったんです。 그러니까 여러분 내 죄가 예수님에게로 넘어갔는지 안 넘어갔는지 그걸 보는 사람은 아무도 です 없지만 から自分の罪がイエス様に渡っていったかどうか見る人は誰もいませんが、 세례 요한이 증거하기를 バプテスマヨハネが証ししたことは、 보라 세상 죄를 지고 가는 하나님의 어린 見 양이로다. よ、世の罪を取り除く神の子羊。 이 세상 모든 사람의 죄가 예수님에게로 넘어갔다고 요한이 증거했단 この世 말이에요. のすべての人の罪がイエス様に渡っていったとヨハネが証しをしたんです。 그러니까 여러분 이 간음죄에 잡힌 이 です 여자도 からこの会員の場で囚われたこの女 이 性も、 여자의 죄도 예수님에게 넘어가 있는 この 거예요. 女性の罪もイエス様に渡っているんです。 그래서 예수님이 여자에게 말씀해요. だからイエス様がこの女性に話をします。 나도 너를 정죄하지 않냐. 私もあなたを罪に定めません。私 나도 네가 죄 있다고 말하지 もあな 않겠다. たが罪があると言いません。 왜? 예수님에게 그의 죄가 넘어와 な 있으니까. ぜならイエス様にその罪が渡っているから。 나도 너를 심판하지 私もあ 않겠다. なたを罪に定めませんと。 아멘. 나도 너를 벌 주지 私も 않겠다. あなたに罰を与えません。 왜? 그 여자의 모든 죄가 예수님에게로 다 넘어와 있기 때문에. どうしてなぜならばそのすべての罪がイエス様に渡っているから。 그리고 이 여자를 요한복음 8장에서 そ 만나시고 してこの女性とヨハネの福音書8章であって 이제 십자가에 달리십니다. 十字架につけられるんです。 십자가에 달리시고 十字架につけられて 그 십자가 양편에 달렸던 예수님 양편에 달렸던 그 강도의 죄도 다 예수님에게 넘어와 있죠. その十字架のその両脇でその囚われていた強盗たちも 똑같은 강도 짓을 했는데 同じくその強盗をしたんですけれども、 죽기 잠깐 직전인데 死ぬ直前だったんですけれど、 당신이 하신 일은 옳지 않은 일이 하나도 없나이다. あなたがされたことは正しくないことが何もありません。 주여 당신의 나라에 갈 때 主よあなたの 나를 생각하소서. 国へ行くときに私を覚えていてください。 내가 네게 이르니 네가 나와 함께 낙원에 이르리라. 私があなたにその話します。あなたが今日私と共に楽園にいます。 자, 이 강도의 죄도 예수님에게 넘어와 있어요, 안 넘어와 その 있어요? 強盗の罪もイエス様に渡っていますかいませんか？ 넘어와 있어요. 渡ってきているんです。 자, 제가 오늘 왜 이 얘기를 하냐면은 なぜ私がこの話をするかというと、 자, 지금부터가 중요합니다. 今からが大事なんです。
자, 여러분 이 요한복음 8장에 ヨハネの福音書の8章に 정죄하고 있었던 유대인들이 있습니다. 罪に定めていたユダヤ人たちがい 또 ました。 죄를 지은 여자도 ま 있습니다. た罪を犯した女性もいます。 근데 이 여자는 しかしこの女性は 정죄하는 소리만 들은 게 아니라 罪に定める声だけを聞いたんじゃなくて 정죄하지 않는다, 의롭다 하신 예수님의 말씀도 들었다라는 사실입니다. 罪に定めない義人だと話をしたイエス様の声も聞いたということです。 그렇죠. そうですね。 그리고 주여 없나이다 そし 그랬어요. て主よありませんと言いました。イ 예수님의 말씀을 エス 믿었어요. 様の御言葉を信じました。 근데 이 정죄하던 이 사람들은 しかしこの罪に定めていたこの人たちは 그 여자 벌 줘야 あの 됩니다. 女性は罰を与えないと 볼로 いけま 쳐야 せん。 됩니다. 石で打たなければいけません。 당신은 어떻게 あなたは 말하겠나이까? どう話しますか。 자, 실컷 정죄하고 양심의 가책도 느꼈는데 罪に定めて領主の呵責も受けましたが 문제는 예수님의 말씀은 듣지 못했어요. 問題はイエス様の御言葉は聞けませんでした。 정죄하는 소리만 들었어요. 罪に定める声だけを聞きました。 그렇죠. そうですね。 나도 너를 죄 있다고 말하지 않겠다. 私もあなたを罪があると言いません。 자, 유대인들은 이 소리는 듣지 못했어요. ユダヤ人たちはこの声は聞けませんでした。 그래 정죄하던 소리만 듣고 그들은 돌아갔어요. 罪に定めていた声だけを聞いて彼らは帰りました。 맞죠? そうですね。 자, 그럼 제가 하고 싶은 얘기는 뭐냐면 私がしたい話は何かというと、 이 시대도 똑같다라는 この時代も同じだということです。 어떤 사람은 ある人は 죄를 짓고 괴로워도 하고 罪を犯してから苦しんでも見たり、 어려워도 하고 難しくなっても見たり、 야, 이 죄 어떡하나? 나 지옥 가면 あ、 어떡하나? この罪をどうしよう、私が地獄に行った 어떻게 らど 하면 うしよ 죄에서 う、 벗어날 수 있나? どうすれば罪から逃れることができるか 여러분 な。 근심 고민 이런 거 많이 합니다. 悩むこととかたくさんします。 그러다가 어떤 사람은 そうしていてある人は、 이 예수님의 복음을 こ 듣고 のイエス様の福音を聞いて、 나도 너를 정죄하지 않는다. 私もあなたを罪に定めません。 나도 네가 죄가 있다고 말하지 私もあ 않는다. なたが罪があると言いません。 너는 예수 그리스도의 구속으로 말미암아 あなた 의롭다. はイエス・キリストの贖いによって義人です。 그 예수님의 말씀도 듣는 사람이 있어요. そのイエス様の御言葉も聞く人がいます。 근데 어떤 사람은 またある人は、 정죄하는 소리만 듣는 사람이 있어. でもある人は罪に定める声だけ聞く人がいるんです。 양심의 가책을 느끼는 소리만 들어요. 良心の呵責を受ける声だけを聞くんです。 아, 나는 왜 이렇게 죄를 많이 짓지? 私はどうしてこんなに罪をたくさん 나는 왜 犯すんだ 죄가 ろう。 이렇게 どう 많지? してこんなに罪が多いんだ 나 ろう。 어떡하지? どうすればいいんだ 아, ろう。 난 착하다고 말 だから 못하겠어. 私はいい人だと言えない。 자, 이런 양심의 가책은 このよう 듣지만 な良心の呵責は受けますが、 의롭다고 하신 하나님의 말씀은 듣지를 못하는 거예요. 義人だと話をする神様の御言葉は聞けないんです。 아멘. 자, 그 사람이 불쌍한 사람인 そ 거예요. の人たちがかわいそうな人たちです。 그 사람이. その人が。 여러분 하나님 앞에서 현장에서 죄 안 짓는 사람 누가 있어요? 神様の前で現場でその罪を犯さない人がどこにいますか？ 사람 앞에서야 과거의 죄가 있고 현재의 죄가 있고 미래의 죄가 있지. 人の前ではもう過去の罪も現在の罪も未来の罪もありますが、 하나님 앞에서는 다 현장에서 걸리는 사람들이에요. 神様の前ではみんな現場で囚われた人なんです。 그렇죠. そうですよね。 그런데 하나님은 우리에게 꼭 해주고 싶은 이야기가 있어요. 神様は私たちに必ずしてあげたい話があるんです。 나도 너를 정죄하지 아니하노. 私もあなたを罪に定めません。 자, 네가 많은 죄를 あな 졌지만 たが多くの罪を犯しましたが、 나도 네가 죄에 있다고 말하지 私もあ 않겠다. なたが罪があると言いません。 왜 너의 모든 죄가 내게로 넘어와 있고 なぜならあなたのすべての罪が私に渡ってい 그 て、 죄를 인하여 예수님이 십자가에 피 흘려 죽으셨기 そ 때문에 の罪によってイエス様が十字架につけられて亡くなりましたから、 예수님은 우리를 정죄하지 イエ 않는데 ス様は私たちを罪に定めませんが、 많은 사람들이 스스로를 정죄하는 多 거예요. くの人々が自分自らを罪に定めるん 여러분 です。 교회를 다니는 수없이 많은 사람들이 教会に通う多くの人々が、 이 죄 때문에 어떡하지? この罪のためにはどうしよう、 어떡하면 이 죄에서 벗어날 수가 있지? どうすればこの罪から逃れられるんだろう、 이러다가 지옥 가는 거 こ 아니야? うしていて地獄に行くんじゃないのかな、 지옥 가면 地 어떡하지? 獄に行ったらどうしよ 지옥 う、 가면 안 地 되는데 獄に行ってはいけないのに、 여러분 불안해하고 두려워하는 사람들이 너무너무 많아요. そう不安があって恐れる人がたくさんいます。 그 이유가 뭡니까? その理由は何ですか？ 정죄하는 소리는 들었는데 罪に定める声は聞きましたが、 의롭다고 하신 예수님의 말씀을 듣지 못했기 때문이에요. 義人だとおっしゃったイエス様の御言葉が聞けなかったからです。 수없이 많은 사람들이 数多くの人々が 자기 자신을 정죄하고 있습니다. 自分自身を罪に定めています。 정죄하는 것은 예수님이 아닙니다. 罪に定めるのはイエス様ではありません。 마귀입니다. 마귀. 悪魔なんです。
그러니까 마귀의 소리만 계속 듣는 거예요. だから悪魔の声だけをずっと聞くんです。 이런 죄를 졌으니까 나 하나님 축복하지 않을 거야. こんな罪を犯したから神様があなたを祝福し 하나님 な 널 い。 저주할지 몰라. 神様があなたを呪うかもしれ 하나님 な 네 い。 기도 안 들으실지 あな 몰라. たの祈りを聞かないかもしれ 하나님 ない。 너를 은혜를 베풀지 않으실 거야. 神様があなたに恵みを施さない 하나님 は 너를 ずだ。 축복하지 않으실 あな 거야. たを祝福しないはずだ。 여러분 늘 정죄하는 소리만 い 들으니까 つも罪に定める声だけを聞くから、 마음에 평안이 없는 거야. 心に平安がないんです。 아멘. 그런데 우리 예수님은 でもイエス様は 이 여자에게 この女性に 심판을 하지 않으셨어. もう裁きませんでした。 나도 너를 정죄하지 아니하노라. 私もあなたを罪に定めません。 여러분 우리에게도 예수님은 그렇게 말씀하신다는 거예요. 私たちにもイエス様はそのように話されるということです。 나도 너를 정죄하지 아니하노니. 私もあなたを罪に定めません。 아, 우리도 이 여자처럼 현장에서 죄를 걸린 사람인데 私たちもこの女性のように現場で囚われたものだけれど、 예수님은 우리에게도 이 여자에게 말씀하신 것처럼 똑같이 말씀하시는 거예요. イエス様は私たちにもこの女性に話したことと同じく話をしている 나도 んです。 너를 정죄하지 아니하노니. 私もあなたを罪に定めません。 여러분 그런데 참 많은 사람들이 皆さん多くの人々 이 が 예수님의 말씀까지 들어야 イ 되는데 エス様の御言葉まで聞かなければいけませんが、 실컷 자기 양심에서 올라오는 소리, 自分の良心から上がってくる考え、 자기 声、 정죄하는 소리는 실컷 들었는데 自分を罪に定める声はたくさん聞きましたが、 하나님의 말씀은 듣지를 못했어. 神様の御言葉は聞けませんでした。 그래서 죄 가운데 살다가 それで罪の中で生きて 여러분 그렇게 생명을 잃는 사람들이 너무너무 많습니다. 命を失う人がとてもたくさんいるんです。 여러분 그거 참 이상하죠. 皆さんそれはとても不思議ですよね。 여러분 이렇게 교회 안에 있다 보면 皆さん教会の中にいてみると、 이렇게 귀신에 사로잡힌 사람들이 간혹 있어요. 悪霊に取り憑かれた人が時折います。 근데 귀신에 사로잡힌 사람들의 특징은 뭐냐면 悪霊に取り憑かれた人の特徴は何かというと、 크게 두 가지예요. 크게. 大きく2つなんです。 자기 생각하고만 대답한다는 거예요. 自分の考えとだけ返事答えるとい 이 うことです。 특징이 그래요. 特 특징. 徴はそうなんです。 꼭 자기 자신과만 대화해요. 必ず自分自身とだけ対話をします。 예를 들어 例え 제가 ば、 예수님이 우리를 정죄하지 않습니다. 그러면 私がイエス様が私たちをこの罪に定めませんと言うと、 귀신에 사로잡힌 사람들은 悪霊に取り憑かれた人は 그 소리를 듣자마자 その声を聞いた途端、 자기 생각하고 대화해요. 自分の考えと対話します。 말도 안 돼. ありえない。 그럼 뭐 죄 막 져도 된단 말이야? じゃあ罪好き放題犯していいのか。 그건 좀 아닌 것 같아. それはちょっと違う気がする。 그래서 지금도 말씀 듣는 사람 그런 사람 있을 거예요. 今も御言葉を聞く中でそういう人もいるはずです。 그 본인만 몰라요. 本 본인만. 人だけそれを知らないんです。 본인만 그게 이상하다는 건지 이상한 건지 몰라요. 本人だけがそれがおかしいということを知りません。 근데 그거 악한 영에게 지금 영하고 대화하는 거예요. しかしそれは悪な霊と今対話をしている。 아니 하나님 말씀이 의롭다면 의로운 거지. 神様の御言葉で偽人だと言ったならば偽人なんだ。 안 그래요? そうじゃないですか。 하나님 말씀이 의롭다면 의로운 神 거예요. 様の御言葉で偽人だと言うならば偽人なんで 근데 す。 실컷 하나님 말씀 듣고 でも神様の御言葉はじゃあ全部聞いておいて 말도 안 돼. ありえない。 그건 좀 아닌 것 같아. それはちょっと違う気がする。 에이, 그럴 리가 있나? そういうこと 어떻게 はずある 사람이 か。 의롭게 돼? どうやって人が偽人になる 그건 のか。 아닌 것 それ 같아. は違う気がする。 여러분 이렇게 자기 생각하고 대화를 하는 そういうふうに 겁니다. 自分の考えと対話をするんです。 이게 이제 귀신 들린 사람들의 특징이에요. それ 특징. が悪霊に取り憑かれた人の特徴なんです。 보통 사람도 다 자기 생각하고 대화를 하는데 普通の人も自分と対話をしますが、 이게 경중에 약간의 차이가 있어요. これがその軽いか重いかのその違いがあります。 그러니까 귀신 들린 사람들은 悪霊に取り憑かれた人の 주위에서 무슨 이야기를 こ 해도 の人たちは周りで何を言 예, っても 주위 다른 사람과 정상적인 대화가 안 돼요. 他の人と正常的な対話ができません。 계속 자기 생각하고만 대화해요. ずっと自分の考えとだけ対話をします。 아멘. 그게 이 첫 번째 특징이에요. それが一つ目の特徴です。 그리고 두 번째는 そして二つ目は 하나님 말씀을 절대 안 믿어요. 神様の御言葉を絶対に信じません。 자기 생각만 들어요. 自分の考えだけ聞きます。 그러니까 ですから 이 자기 생각만 듣다 自 보니까 分の考えだけ聞いているから 꼭 이 귀신 들린 사람들의 특징은 悪霊に取り憑かれた人の特徴 이 は 사람을 멸망으로 끌어가기 こ 위해서 の人を滅亡に引っ張っていくために 자꾸 죽으라고 부추기는 겨. ずっと死になさいと仰ぎ立て 그거 るんです。 너무너무 안타까운 거죠. それはとてももどかしいこ 그거 とです。 자기 생각 아니에요. それは自分の考えではありません。 여러분 그래서 여러분 꼭 절대 조심해야 될 거는 ですから皆さんが気をつけなければいけないことは 여러분 생각하고 절대 대화만 皆さんの考えと絶対に対話してはいけません。 하나님 말씀하고 대화. 神様の御言葉と対話をしないといけません。 나도
너를 정죄하지 아니하는다. 私もあなたを罪に定めない。 야, 대체 이게 무슨 소리야? これは一体どういうことだ。 나는 이거 안 믿어지는데. 私はこれ信じられない。 내가 죄가 없단 말이야? 私に罪がないのか。 그러면 하나님, すると神様、 이 말씀이 대체 무슨 あ 말씀입니까? この御言葉は一体どういう言葉で 이 すか。 말씀이 この 사실입니까? 御言葉が事実ですか。 나는 늘 죄가 있다고 私は 생각했는데 いつも罪があると考えていたけれど、 내가 죄가 없는 게 사실입니까? 私に罪がないのが事実ですか。 하나님 말씀하고 대화를 해야 돼요. 神様の御言葉と対話をしなけれ 하나님 ばいけませ 말씀을 ん。 펴서 神様の御言葉を開いて、 하나님은 뭐라고 神 하십니까? 様は何とおっしゃいま 내가 す 잘 か。 깨닫지 못하는데 私がよく悟れないけれども、 하나님 神 도와주십시오. 様助けてください。 하나님 가르쳐 神様 주십시오. 教えてください。 하나님 지혜를 神 주십시오. 様知恵をください。 여러분 하나님하고 대화를 하고 神様と対話をし 이 て、 말씀을 알려고 대화를 해야 こ 되는데 の御言葉を知ろうと対話をしなければいけませんが、 예수님으로 말미암아 우리가 의롭게 イエ 되었다. ス様によって私たちが義人になった。 세상의 모든 죄가 넘어가듯이 世のすべての罪が渡っていくように、 내 모든 죄가 예수님에게로 넘어가서 우리는 죄가 없다. 私たちのすべての罪がイエス様に渡っていってもう罪がない。 즉시로 자기 생각하고 대화를 해요. すぐに自分自身の考えと対話をします。 말도 안 돼. ありえない。 매일 죄를 짓는데 어떻게 죄가 없어? 毎日罪を犯すのにどうして罪がないんだ。 매일 죄를 지니까 죄가 있는 거지. 毎日罪を犯すから罪がある 아니 んだ。 사람이 매일 죄를 짓는데 어떻게 人 의로워? 々が毎日罪を犯すのにどうして義人なんだ。義 의로운 건 하나님에게나 사용하는 人 단어야. だというのは神様にだけ使う単語だ。 인간은 의롭지 않아. 人間は義人じゃな 여러분 い。 그렇게 자기 생각하고 대화를 하는 そのよ 거예요. うに自分の考えと対話をするんです。 예. 여러분 하나님이 의롭다면 의로운 거예요. 神様が義人だと言ったならば義人なんです。 판사가요. その判事が 재판을 할 때 裁判をするときに、 변호사, 검사의弁護士 이야기를 잘 ま 듣습니다. た検事の話をよく聞きます。 그리고 판결을 내려요. そして判決を下します。 그렇죠? そうですね。 근데 간혹 しかし時折、 판결이 잘못돼 가지고 判決が誤って、 죄가 없는 사람이 죄인이 될 때도 있어요. 罪がない人が罪人になる時もあるんです。 그렇죠? そうですよね。 그래가지고 감옥에서 10년, 20년 이렇게 사는 사람도 있어요. そうやって牢屋で10年、20年過ごす人もいます。 근데 여기서 중요한 で 것은 もここで重要なことは、 판사가 잘못된 판결을 내리려고 한 건 아니지만 判事が間違った判決を下そうとしたわけではありませんが、 잘못된 판결을 내려도 間違った判決を下しても、 판사에게 왜 그랬냐고 말할 수 없어요. 判事にどうしてそうしましたかと言えません。 이해가시죠? 理解できますね。 그래서 여러분 1차, 2차, 3차 뭐 항소하고 대법원까지 もう 가잖아요. 第1次、2次と、そしてその一番最後まで行きますよね。 그래서 판결이 내려지면 そして判決が下されると、 설마 이게 잘못된 판결일지라도 もしこれが間違った判決だったとしても、 이걸 뒤집을 수 없어요. これをひっくり返すことができません。 그죠? そうですね。 못 뒤집어요. ひっくり返せないです。 그러니까 여러분 이게 망치 두드리는 게 이게 굉장히 중요한 거거든요. ですからこのカンカンとするのがとても大事なんですね。 일본도 그럽니까? この日本もそうですか。 국회의원들끼리 망치 딱 두드리지 못하게 망치 지키고 그럽니까? 国会議員同士でこのハンマーこうやってこれでできないようにこうしますか。 간혹 그럴 때 있죠. 時折そういうする時ありますよね。 여러분 그거 유치하지만 幼稚だけれど、 이거 때려보면 끝이에요. 이제 これ一回も 끝이에요. う叩いてしまったらもう終わりなんです。 이거 이거 때리는 사람도 이게 자격이 있어야 돼요. これ叩く人はこの資格がないといけません。 그 국회의장이나 국회 부의장 이제 한국 정치인은 두 사람만 할 수 있어요. 韓国ではその国会の議長とかその副議長とかそのだけができるんですね。 일본은 내각제라 제가 잘 日 모르겠는데. 本は内閣制ですからもうどうかわかりません 그러니까 が。 자격이 있는 사람만 이걸 망치를 두드릴 だ 수 からこ 있어요. の資格がある人だけがこれを今叩けるんです。 그러니까 상대편 정당에서 이거 두드리지 못하도록 ですからその相手のその党の方では叩けないよう 이 に、 망치하고 망치판을 この 이렇게 叩くもの 지키는 と 거 이렇게 この下のその板をこう守るんですよね。 아, 그럼 목사님 망치하고 망치판을 다른 데로 가져가서 거기서 두드리면 안 돼요? そしたら僕先生そのハンマーとまた叩くその板別のところに持って行って叩いちゃダメですか。 안 돼요. ダメなんですね。 꼭 있는 자 여기서 해야 돼요. 必ずその場所でしなければいけないんで 여기서 す。 해야 돼요. 그게 이제 민주주의 それ 정치거든요. が民主主義の政治なんですね。 자, 하나님이 의롭다 하시면 神様は義人だとおっしゃったら 이거 못 これ 바꿔요. は変えられません。 이 전능한 재판장 되신 하나님이신데 全能な裁判官である神様なんですけれど、 하나님이 의롭다고 판결을 누가 이걸 바꿔요? 못 바꿔요. 神様が判決を下したものを誰がこの変えられますか。変えられません。 아멘. 그런데 하나님이 의롭다고 했는데도 でも神様が義人だとおっしゃったのに、
마귀한테 속는 사람은 悪魔に騙される人は 자기 생각하고 대화해서 自分の考えと対話をして 의롭다고 하신 말씀을 불신하는 생각을 계속하는 거예요. 偽人だと話をしたその御言葉を不信する考えをちょっと入れるんです。 자, 봐보세요. 見てください。 이 여자를 끌고 온 이 정죄하는 이 유대인들 この女性を引っ張っていく罪に定めるこのユダヤ人た 이 ち。 여자를 돌로 칠까요 こ 말까요? の女性を打ちましょうかどうしましょうか。 심판할까요 말까요? 裁きましょうかどうしましょう 죽일까요 か。 말까요? 殺しましょうかどうしましょう 벌을 か。 줄까요 말까요? 罰を与えましょうかどうしましょう 자, か。 이들은 이 여자를 정죄하고 벌을 주려고 はい 합니다. 彼らはこの女性をこの罰そうとしているんです。 근데 예수님은 그러지 않았잖아요. しかしイエス様はそうされませんでした 그러니까 ね。 이들이 가지고 있는 생각은 예수님의 생각이 아니에요. 彼らが持っている考えはイエス様の考えではありません。 정죄하는 이 생각은 마귀의 생각이었어요. 罪に定める考えは悪魔の考えでした。 근데 이 유대인은 그 생각이 마귀의 생각인지 몰랐단 말입니다. でもそうユダヤ人たちは悪魔の考えだと知りませんでした。 그러니까 이 시대도 많은 사람들이 자기를 정죄하고 있는데 この時代の多くの人々たちも罪に定められていますが 예수님이 의롭다 하시는 말씀을 듣고 자기 생각하고 대화를 하고 있는데 イエス様がその義人だとおっしゃったのに自分の考えと対話をして 그 생각이 마귀 생각인지를 모르는 で 거예요. もその考えが悪魔の考えだということを知らないんです。 제가 복음을 많은 사람에게 전해봤습니다. 私が多くの人に福音を伝えてみました。 자기 생각하고 대화하는 사람은 自分の考えと対話をする人は 이 생각 자체가 하나님의 말씀을 불신하도록 하는 생각이기 때문에 この考え自体がその御言葉を不信させる考えですから 하나님 말씀 듣고 자기 생각하고 대화하는 사람은 절대 믿음을 갖지 못합니다. 神様の御言葉を聞いて自分の考えと対話する人は絶対に信仰が持てません。 내 죄에서 내가 벗어났다는 그 확신을 절대 갖지 못합니다. その自分の罪から自分が逃れたという確信を絶対に持てません。 아멘. 여러분 확신을 가지려면 確信を持つためには 예수님의 말씀을 듣고 イエス様の御言葉を聞いて 그 말씀과 대화를 해야 その 돼요. 御言葉と対話をしなければいけません。 아, 하나님 의롭다고 하셨구나. 神様は義人だとおっしゃった 나는 んだ 어떻게 な。 의롭게 됐는지 모른다. 私はどうやって義人になったかわからない。 근데 하나님이 의롭게 하신 건 しかし 분명하다. 神様が義人にしたことは確かだ。 하나님이 의롭다고 神 말씀하셨다면 様が義人だとおっしゃったならば 하나님은 거짓말 안 하신다. 神様は嘘をつかれない。 그러면 내가 의롭게 됐기 때문에 하나님이 의롭다고 하시지. この私は義人になったから神様が義人だとおっしゃったのであって 의롭게 안 됐는데 하나님이 의롭다고 하시면 하나님 거짓말장이잖아요. 義人になっていないのに義人だというならば神様が嘘つきになります、 나는 ね。 의롭다고 하시니 하나님 말씀을 믿는다. 私は義人だと言った神様の御言葉を信 여러분 じる。 말씀과 계속 이야기를 해야 믿음을 가질 수가 있는 御 거예요. 言葉とずっと話をしてこそ信仰が持てるんです。 예, 한 부부가 싸워가지고 저한테 나왔어요. ある夫婦が喧嘩をして私のところへ来ました。 제가 한국에 사역할 때인데 韓国で教育をする時ですが、 그래 왜 싸웠어요? どうして喧嘩しましたか。 그래 도저히 이 여자하고 같이 못 살겠대. この女性とはもう生きていられません。 도저히 이 남편하고 같이 못 살겠대. どうもこの夫とはもう生きていられません。 그 얘기해봐요. 못 살겠는지는 말고 그 얘기 하지 말고 왜 그런지 얘기해봐요. 一緒に生きれるかどうかその話をしないで一回話してみてください。 남편이 얘기를 했어요. 夫が話しました。 자기는 이제 회사에서 이렇게 당직을 서는 날이 많으니까 自分は会社で当番の時が多いから 3일에 한 번 집에 들어오는 거예요. 3日にこの一度この家に帰ってくるんです。 그래, 음식도 사람이 빼짝 말라가지고 조금 먹어요. このご飯もこの全然食べなくてとても痩せているんですね。 결혼한 지 20년이 됐는데 結婚して20年経ちましたが 아내한테 2가지를 요구했대. 妻に2つを要求したんだそうです。 음식을 많이 만들지 마라. 料理をたくさん作るな。 난 많이 안 먹는다. 私はたくさん食べないから。 조금씩 먹으니까 少しずつ食べるから。 먹을 때마다 조금씩 해서 주면 된다. 食べるたびに少しだけ作ってくれればいい。 맛있게 해달라는 거 아니다. 美味しくしてくれということではない。 조금씩 주면 된다. 少しずつだけくれればいい。 낭비하지 마라. その浪費するなと。 첫 번째 그 얘기했고 一つ目そう言いましたし、 두 번째 二つ目 나는 짠 거 안 좋아한다. 私はしょっぱいもの嫌いです。 음식은 짜지 않게 해다오. 食べ物はしょっぱくないようにしてくださ 그 い。 20년 동안 얘기했대요. 20年間話したんだそうです。 20년 동안 안 고쳐진대. 20年間直さないんだそうです。 스프를 찜통으로 스프로? 하나씩 끓여가지고 なんか鍋いっぱいにして 2주 동안 준대요. 2週間はそれあげるんだそうです。 그러니까 계속 쫄리니까 끓이니까 이게 쫄아가지고 짜지겠어요 안 だか 짜지겠어요? らそれずっとこうやって温めていったらこれがだんだんこのしょっぱくなりますよね。これが 20년 동안 말했는데 안 듣는데. 20年間こう言ってもこのいかないんだそうで 그건 す。 내가 물어봤어요. 私は聞いてみました。 아니 자매님 신랑이 해달란다 해주지 왜 그렇게 안 해줘서? 姉妹は旦那さんがそうしてくださいと言った通りしてあげればいいのにどうしてしなかったんですか。 아 목사님 저 사람 목사님. 입맛이 까다로워서 그래요. あの人はその口が何か本当に
その敏感だからです。 음식 하는 거 얼마나 번거로운데요. 料理するのがどんなに 한 번 할 こ 때 の大変 잔뜩 なのに 해가지고 一回するときたくさん作 그걸 って 이렇게 주면 되잖아요. いつもこうやっ 간단하잖아요. てあげたら簡単じゃないですか。 자, 뭐가 문제예요? 何が問題ですか？ 이 여자는 남편 얘기 듣고 この女性は夫の話を聞いて 자기 생각하고 대화하는 거야. 自分の考えと対話をする。 아이, 저 사람은 까다로워. あの人 아, は 주는 대로 먹으면 되지. その何か敏感すぎる。 그 생각하고 20년 동안 대화하니까 바뀌어지겠어요? 안 바뀌어지겠어요? そういう考えでずっと対話するから20年間変わりますか変わりませんか？ 아니, 바뀌려면 남편의 이야기를 듣고 남편의 이야기를 귀 기울여 남편의 그 뭡니까 대화하고 그래야 될 거 変わる 아니에요. ためには夫の話を聞いて夫と対話をしないといけないのに 이해 가세요? 理解できますか？ 근데 아이, 저 사람 까다로워서 であの人は本当に敏感で 맨날 그 소리하고만 대화하니까 いつもその声とだけ対話をする 그 か 간단한 게 안 바뀌는 らその 거예요. 簡単なことが変わらないんです。 예? 이해 가십니까? 理解できますか？ 하나님 말씀을 듣는 것도 똑같아요. 神様の御言葉を聞くことも同 아, じです。 왜 하나님 의롭다고 どう 하셨습니까? して神様は義人だとおっしゃいま 이게 したか？これ 사실입니까? は事実ですか？ 이게 정말 하나님 내게 하신 これは 말씀입니까? 本当に神様が私におっしゃ 내 った 죄가 話ですか？私の 사해졌습니까? 罪が許されました 나 か？ 이거 진짜 잘 私はこれ 모르는데 よくわかりませんか？ 하나님 내가 알고 神 싶습니다. 様私は知りたいです。 하나님 말씀을 듣고 神様の御言葉を聞い 하나님 て 말씀과 대화하고 神 생각하면 様の御言葉と対話をして聞くと 믿음 갖는 거 그거 너무너무 단순하고 쉬운 거예요. 信仰を持つことはとても単純で簡単なことです。 근데 말씀 듣고 しかし御言葉を聞いて 아이고 예배가 왜 이렇게 긴지 あ 모르겠다. 礼拝なんでこんなに長いかわから 했던 ない。 이야기 또 얘기하고 또 얘기 또 얘기 또 하고 했던 이야기 또 얘기 또 얘기하고 何回も話して 아 죄가 없기는 왜 없어 맨날 있지 죄가 맨날 죄를 어디 있어요? 짓는데 ないですか？毎日罪を犯すのに。 교회를 10년 다녀도 자기 생각하고만 대화하는 거예요. 教会10年通っても自分の考えとだけ対話をするんです。 그러면 지옥 갑니다. そうす 지옥 る 가. と地獄に行きます。 이렇게 매일 했던 얘기 또 하고 하면 한번 들어줄 법도 하잖아요. 毎日した話ずっとしたらこの一回聞いてあげることもできますよね。 이해가시죠? そうこの理解できますね。 그러니까 여러분 이 유대인들이 너무너무 불쌍한 こ 게 のユダヤ人たちがとても哀れなのは 나도 너를 정죄하지 않는다는 이 말씀을 私もあなたを罪に定めないというこの話 예수님은 を 가늠 중에 잡힌 여자, 현장에서 걸린 여자 그 여자에게만 하고 싶은 게 イ 아니라 エス様は神の場で囚われたこの女性にだけ話したいんじゃなくて 유대인들에게도 다 해주고 ユ 싶었어요. ダヤ人たちにも全てしてあげたかったんです。 그죠? そうですね。 이들은 자기 소리를 듣고 다 가버렸어요. 彼らは自分の声を聞いてみんな言ってしまいました。 자기 생각하고 대화하는데 왜 예수님하고 멀어질까요? 自分の考えと対話をするのにどうしてイエス様と遠くなりますか？ 교회를 다니는 많은 사람들이 教会に通う多くの人々が 자기 생각하고 대화하면서 교회를 다니는 사람들이 정말 모래알처럼 많습니다. 自分の考えと対話をしながらも教会に通う人がとても多いんです。 자기가 멸망으로 가고 있다는 걸 모릅니다. 自分が滅亡へ向かっていることを知らないんです。 여러분 인간의 생각은 하나님을 거부합니다. 皆さん人間の考えは神様を拒むんです。 그래서 누구든지 예수님의 참 제자가 되려면 ですから誰であってもイエス様の誠の弟子になるために 첫 は 번째가 자기 생각을 부인하고 입니다. 一つ目は自分の考えを捨ててです。 아멘. 여러분 생각과 대화하지 皆 말고 さんが皆さんの考えと対話をしないで 예수님 말씀을 이렇게 듣고 イエス様の御言葉を聞いて 믿음을 갖는 여러분이 되시길 바랍니다. 信仰を持てる皆さんになることを願います。 아시겠습니까? なれましたか？ 예, 감사합니다. 제가 ありがとうござい 기도하겠습니다. ます。お祈りします。 하나님 아버지 감사합니다. 父なる神様感謝いたします。 정말 유대인들이 예수님의 말씀까지 듣고 갔다면 ユダヤ人たちがイエス様の御言葉まで聞いて帰ったならば 아이들 모두도 의롭다함을 얻고 돌아갔으리라고 믿습니다. 彼らも皆義とされて帰ったはずです。 하나님 그러나 그들이 정말 불쌍한 것은 しかし彼らが哀れなのは 자기 생각을 듣는 동안 自分の考えを聞く間 양심의 소리를 듣는 동안 良心の話を聞く間 예수님의 생명의 말씀과는 멀어지게 되었다는 것입니다. イエス様の命の御言葉とは遠くなったということです。 이 시대 참 많은 사람들도 この時代の多くの人々も 자기 자신과 대화하면서 自分自身と対話をしながら 자기 생각의 소리를 들으면서 自分の考えの声を聞きながら 이 생명의 말씀을 저버리는 사람들이 참 많습니다. この命の御言葉を拒んでしまう者が多いです。 하나님 일본 시민들을 불쌍히 여겨 주옵소서. 日本の市民たちを憐れんでください。 또 일본에 들어와 있는 수없이 많은 외국인들을 불쌍히 여겨 ま 주옵소서. だ日本にいる数多くの外国人たちを憐れんでください。 이들이 자기 생각만 듣는 것이 아니라 彼らが自分の考えだけ聞くんじゃなくて 우리를 향해서 의롭다 하신 하나님의 말씀도 들을 수 있게 해 주옵소서. 私たちに向けられて義人とされた神様の言葉が聞けるように 말씀을 듣고 御言葉を聞いて 말씀을 믿는 믿음으로 御言葉を信じる信仰で 정말 의롭다함을 얻고 義とされて 그 마음이 쉬게 해 주옵소서. その心が休め
めるようにしてください。 정말 이 복음을 듣는 모든 자들이 この福音を聞くすべての者が 죄에서 벗어나 쉼과 자유를 얻게 해주옵소서. 罪から逃れて安らぎを得れるようにしてください。 주님께 간구를 드리옵니다. 主に求めます。 예수님의 이름으로 기도하였습니다. イエスの皆によってお祈りしました。 아멘.